Exercise 12.1, question number 2. The triangular side wall of a flyover has been used for advertisement. The side of the wall are 122 meter, 22 meter and 120 meter. The advertisement yield an earning of 5000 per meter square per year. A company hired one of its wall for 3 months. How much rent did it pay? কইছে কি, আচ্ছা, কোয়েশ্চেনে কিতা অইছে, তুমার একটা ফ্লাইওভার দিছে নি, what is flyover? যেন কি একটা ওভারব্রিজ নি, যেন তুমার গাড়ি উপরে দিয়ে চলে। আর ফ্লাইওভার যখন সাইড ওয়াল নি, তার যে অইলো কত মেজারমেন্ট অইলো 22 মিটার, 120 অ্যান্ড 122 মিটার। আর ফ্লাইওভারর সাইড ওয়ালে মানষে কিতা করইন, তারা অ্যাড লাগাইন, তারা কোম্পানি অ্যাড লাগাইন। তো কোম্পানি হি পার মিটার, মানে একটা 1 মিটার স্কোয়ারে কিতা অয়, তারা 5000 তারা চার্জ করইন বছরো। তারা কিতা করইন, 5000 চার্জ করইন বছরো। তো একটা কোম্পানি কিতা করছে, ও সাইড ওয়ালরে 3 মাসর লাগি হায়ার করছে, এবার হে 3 মাস অনো তার অ্যাড লাগাইবো। তো কোম্পানি কতখান পে করবো, মতলব কতখান পে করবো অ্যাডর লাগি? I hope question clear আছে। তো আমরা পয়লা কিতা করতাম, দেখতে লাগে, এগুলো দেখতে কিতা লাগে, একটা রাইট ট্রায়াঙ্গেল লাগে, রাইট ট্রায়াঙ্গেল লাগে নি। দেন তুমার ভ্যালু কিতা, 122 আছে, 120 আছে, আর কিতা 22 আছে। তো আমরা ইনো আমরা ইউজিং হিরোস ফর্মুলা আমরা সলভ করমু। হিরোস ফর্মুলা কিতা লাগে, S লাগে, right? A plus B plus C by 2। ইনো আমরা জাস্ট A value লইলাই, 122 লইলছি, 22 লইলছি, 120 লইলছি, বাট এ by 2 plus 22 প্লাস 120 কত অইবো তুমার? 264 অইবো। 2 দি কাটিছান, 2 1 দা 2, 2 3 দা 6, 2 2 দা, 2 3 দা 6, 2 2 দা 4। তো আনসার কিতা তুমার? 132 তুমার অইলে কিতা? তুমার 130 তুমার যে অইলো, S অইলো। আমরা এখন কিতা করতাম, আমরা area of the triangular side wall, triangular side wall, ওটা কিতা আমরা এরিয়া বার করতাম। ফর্মুলা কিতা আছলো আমরার? হিরোস ফর্মুলা কিতা আছলো? S, S minus A, S minus B and S minus C। S এর ভ্যালু কিতা আমরা? S means আগুয়া নি, তো S এর ভ্যালু কিতা? 132, 132 মাইনাস 122, আর 132 মাইনাস 22, আর কিতা 132 মাইনাস 120। তো কিতা অইবো? 132 মাইনাস 120 কত? 10 নানি। আর 132 মাইনাস 22 কত? 110 আনি, 110 নানি। 132 মাইনাস 120 কত? 12 নানি। এখন কিতা করি আমরা? একটা যোগ করি, একটা LCM বার করি, 132। 130 LCM কিতা অইবো? 3, 2 6 যা 12, 2 6 যা 12, 2 3 যা 6, 2 3 যা 6। আর কিতা? 3 1 দা 3, 3 1 দা 3। তো 2 ইন্টু 2 ইন্টু 3 ইন্টু 11। আর 10 কিতা অইবো তুমার LCM? 5 ইন্টু 2 লেখা অইবো। আর 110 LCM কিতা? 110 LCM বার করিছি আমরা, 110। 2 5 দা 10, 2 5 দা 10, 11 5 দা 55। সারা লিখি দেও, 2 ইন্টু 5 ইন্টু 11। আর আমরা এখন 6 আর 12 জুড়িব নি কোনো? 12 এর তো 2 6 দা 12, 2 3 দা 6। তো আমরা 2 ইন্টু 2 ইন্টু 2। এখন দুগু দুগু করে বার করি, 2 বার করলাম, ও 2 একটা, ও 2 আছে একটা বার করলাম, ও 2 আছে একটা 2 আছে বার করলাম। ইনো 3 একটা আছে, অনো একটা আছে, অনো একটা 3 আছে, একটা বার অইলো। আর ইনো 11 একটা আছে, অনো একটা 11 আছে, তো বার অইলো। আর পরে কিতা 5 আছে, অনো একটা আছে, অনো একটা 5 আছে, বার অইলো। বাদে কিতা সারা ইন্টু করে দেখি চাইন। 2 2 দা 4, 4 2 দা 8, 8 11 দা কিতা? 8 11 দা 88, 88 ইন্টু 5 কত অইবো? 8 5 দা 40, 4 ইন হ্যান্ড তোমার গেছে, 8 5 40, 44। আর অইন্য কিতা? 3, 0, 12, 30, 1320 তোমার কিতা metre square. ইনো অ্যাড লাগাইতে তুমি বছরো কিতা 5000 পার মিটার দেওয়া লাগবো, পার metre square 5000 pay করা লাগবো। একটা কোম্পানি অউ যে ওয়ালরে কিতা 3 মাসর লাগি হায়ার করছে, তো অউ কোম্পানি কত পে করবো আর কোম্পানিরে, অগু বার করতাম। তো অখন কিলা বার করতাম? Rent, rent for 1 ইয়ার কত আছলো আমরার? Is that 12 months? কত আছলো? 5000 নি, 5000। Therefore, rent for 3 months, 3 months কত অইবো? 5000, 5000 into 3 by 12। আর এনে কিতা আমরার গেছে, therefore, আচ্ছা, আর কিতা আছলো? আমরার এরিয়া কত আছলো? এরিয়া, অগুর এরিয়া আমরা ইন্টু করমু, ইন্টু 1320। আচ্ছা, অখন আমরা কাটাকাটি করি, 3 1 দা 3, 3 4 দা 12, 4 3 দা 12, 4 3 দা 12, এবার একটা 4 3 দা 12, আর 4 দা 0 লাগানি, rupees 5000 into 3000, sorry, rupees 5000 into 330 rupees, 30। আচ্ছা, আমরা 5000 ইন্টু 330 আমরা পাইছি জানি, এগু দুগু ইন্টু অইবো। ইনো কয়টা জিরো? এগু, দুগু, তিনগু, চাইরগু নি, তো 1, 2, 3, 4। 5 3 কত? 15। 1 ইন হ্যান্ড, 5 3 15, 15 প্লাস 1, 16। তোমার অগু কিতা কোম্পানি 3 মাসর লাগি কিতা অকটা পে করবো, বুঝা গেছে নি? তার অ্যাড রান করবার লাগি। তো that's all, question number 2। And guys, and all the bros out there, কিতা কইন কি, সাপোজ ভিডিও ভালা লাগলে তুমি কিতা করতে পারবা, তুমি সাবস্ক্রাইব করতে পারবা আর লাইক করতে পারবা। Thank you.